بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ބަރަކާތްތެރި ރަމަޟާން މަސް، ރަމަޟާން މަހަށް ފަހުގަ ހަރޯދާގެ މަތިވެރި އަޅުކަމުގެ ދުވަސްވަރުގަ އަޅުގަނޑުމެން ދީނީ ގޮތުން މުހިއްމު ސިލްސިލާއަކަށް ވާހަކަ ދައްކާލުމަށް މި ގަސްތުކުރީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ފޮނުވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤުތަކަކީ އަޅުގަނޑުމެން އެއަށް ރައްކާތެރިވާން ޖެހޭ، އަޅުގަނޑުމެންގެ ދުނިޔެއާ އުޚްރަވީ ޙަޔާތް އޭގެ މައްޗަށް ތަރުތީބުވެފައިވާ މަތިވެރި ޙައްޤުތަކެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤުތަކުގެ ތެރޭގަ އެކަލޭގެފާނުގެ އާލު ބައިތުންނާ، އޭގެ ތެރޭގަ އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިއަނބިކަނބަލުންގެ ޙައްޤުތަކަކީ އަޅުގަނޑު މުސްލިމުން ވަރަށް ބޮޑަށް ދަންޖެހޭނެ ޙައްޤުތަކެއް. އެމީހަކު މީހަކު ދެކެ ލޯބިވާ ކަމުގަ ވާ ނަމަ، އެމީހަކު ލޯބިވާ ފަރާތްތަކު ދެކެ ލޯބިވާން ޖެހޭ. އަދި ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުންނަކީ، އެކަލޭގެފާނުންގެ މި އަނބިއަނބިކަނބަލުންނަކީ އެތައް ގޮތަކުން އީމާނުގެ އަހުލުވެރިން މައްޗަށް ޚާއްޞަ ކުރެވިފައިވާ، އަޅުގަނޑުމެން އެ ކަނބަލުން ނަމޫނާއެއް ގޮތުގަ ބަލަންޖެހޭ މަތިވެރި މާތް ކަނބަލުން. އެހެންވީމަ، މި ސިލްސިލާ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރީ، މި އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދިރިއުޅުން ބައްޓަން ކުރަމުން ދާއިރުގަ، އެބޭކަނބަލުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގެ ތެރެއިން އެންމެ ގާތުން އެކަލޭގެފާނާ މުޢާމަލާތް ކުރެއްވި ބޭބޭކަނބަލުން. އަޅުގަނޑުމެންނަށް މި މަތިވެރި އިސްލާމް ދީން އެކަލޭގެފާނުގެ ގެކޮޅުގެ ތެރެއިން ނަޤުލު ކުރެއްވި ބޭބޭކަނބަލުންނަކީ އެބޭކަނބަލުން. ވަރަށް މުހިއްމު ދައުރެއް އިސްލާމީ ރިސާލަތު ފުރިހަމަ ކުރެއްވުމަށްޓަކާ އަދާކުރައްވާފައިވާ ބޭކަނބަލުންތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންނަކީ، އަޅުގަނޑުމެން މުއުމިންތަކުންގެ މާތްކަނބަލުންނަކީ. އެހެން މި މައުޟޫޢުގަ އަޅުގަނޑުމެން މި ދުވަސްތަކުގަ ވާހަކަ ދައްކަމުން ދާނީ ބައެއް އަނބިއަނބިކަނބަލުންނާ، އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ބައެއް ބޭކަނބަލުންގެ ސީރަތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތަފްސީލުކޮށް ބަލާލާނަން. އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ ހުރިހާ އަނބިއަނބިކަނބަލުންގެ ވާހަކަތައް ޚުލާޞާކޮށް ގެނެސްދެވޭތޯ މި ސިލްސިލާގެ ތެރެއިން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިއަދު އަޅުގަނޑުމެން ބަލާލާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ މާތްކަމާ މަތިވެރިކަމުގެ މައްޗަށް. ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެން ދީނުގެ ޢަޤީދާ ގޮތުން އެކަންކަން ގަބޫލު ކުރަން ޖެހޭނީ؟ ކިހާ މަތިވެރި މަޤާމެއްތޯ އެކަނބަލުންނަށް އަޅުގަނޑުމެން ހިތްތަކުގަ ދޭންޖެހޭ؟ އެއީ މީ ޢަޤީދާގެ މައްސަލައެއް. ސުންނަ ޖަމާޢަތުގެ އަހުލުވެރިން އެބޭފުޅުންގެ ޢަޤީދާގެ ފޮތްތަކުގަ އާލު ބައިތުންނަށް ލޯބިކުރުމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އަނބިއަނބިކަނބަލުންނަށް ލޯބިކުރުމާ، އަދި އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ އާލުންނަށް ކިޔެވޭ ޞަލަވާތާ ސަލާމު ގޮތުގަ، އެކަލޭގެފާނުގެ އަޒްވާޖުން، އެކަލޭގެފާނު އަނބިއަނބިކަނބަލުން އަޅުގަނޑުމެން ޞަލަވާތުގެ އެބަ ހިމަނާ. އެހެން އެހާ މުހިއްމު ބައެއް އެކަލޭގެފާނުގެ ގެކޮޅުގެ އަހުލުވެރިންނަކީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވުމަށް ފަހުގަ ވެސް، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ބައެއް މީހުން އެކަލޭގެފާނުގެ އާލު ބައިތުންނާ، އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް، އެކަލޭގެފާނު އަނބިއަނބިކަނބަލުންނާ މެދުގަ އުނދަގޫކޮށް އެކި އެކި ވާހަކަތައް ދައްކާ، އެބޭކަނބަލުންގެ ޢިއްފަތާ، އެބޭބޭކަނބަލުންގެ ކަރާމަތަށް އަރާފާ ވީތީވެ، އެކަލޭގެފާނަށް ފަހުގަ ވެސް ބަޔަކު އެފަދަ ބޮޑުވެގެންވާ ޖަރީމާއެއް ހިންގަފާނެ ކަމުގެ ބިރަށްޓަކާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ، އެފަދަ ނޭއްގާނީ ހަޑިމުޑުދާރު ޢަމަލުތަކުން ރައްކާތެރިވުމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަޔާތްޕުޅުގަ ވެސް މި ބާވަތުގެ ކަންކަން ކޮށް އުޅުނު މީހުންނަކީ މުނާފިޤު، މަދީނާގެ އިސްކޮށް މުނާފިޤުން ގޮތުގަ ތިބި މީސް މީހުން ޢާއިޝަތުފާނުގެ މައްސަލަ، ޢާއިޝަތުފާނާ ބެހޭ ގޮތުން އެތައް ބައިވަރު ދޮގު ތުހުމަތުތަކެއް އަޅުވާ، އެކަމަނާގެ ޢިއްފަތާ ކަރާމަތަށް ވެސް އަރާގަތުމަށްޓަކާ، އެކަމަނާގެ ޠާހިރުކަމާ، އެކަމަނާގެ މާތް މަތިވެރި ޝަރަފަށް އަރާގަތުމަށްޓަކާ ވެސް މަސައްކަތް ކޮށްފާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގެ ތެރެއަށް ޚުދު އެކަލޭގެފާނުގެ ޒާތީ ދިރިއުޅުމުގެ ތެރެއަށް އެމީހުން ވަނީ، އެމީހުންގެ ދޫ ބާނާފަ، އެމީހުންގެ އަނގަތަކުން، އެމީހުންގެ ދޫތަކުން އެ ނުބައި ތުހުމަތުތަކުން ޚުދު އެކަލޭގެފާނުގެ އަމިއްލަ ޒާތީ ދިރިއުޅުމަށް ވެސް ވަނީ އެމީހުން މި މަސައްކަތްކޮށްފަ ހުތުރު އެރުމަށްޓަކާ. މި ޒަމާނުގަ ވެސް އެކިއެކި ޢަޤީދާތަކުގެ ގަބޫލުކުރުންތަކުގެ ތެރޭގަ އަދި އިސްލާމް ދީނާ ދެކޮޅު އިދިކޮޅު ޚިޔާލުތަކާ ފިކުރުތަކުގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢާއިލާގެ ބޭފުޅުންނާ އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނާ މެދުގަ ތަފާތު ގޮތްގޮތަށް ސީދާކޮށްނާ ނުސީދާކޮށް މި ބާވަތުގެ ކަންކަމުގެ ވާހަކަތައް ދެކެވެމުންދޭ. އެހެން މީ ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރިކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކުރާ ޙަދީޘް ބަސްފުޅެއްގަވާ އެކަލޭގެފާނު މީސްތަކުންނަށް ދެއްވި ޚުޠުބާއެއްގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާއި، އެކަލާނގެ ބާވާލެއްވި ފޮތުގަ ހިފުމަށް ވަޞިއްޔަތް ކުރައްވާފަ. އަދި އެކަލޭގެފާނު ބަޔާން ކުރެއްވި ތިމަން ކަލޭގެފާނަކީ ފިސާރި އަވަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެކަލާނގެ ކަނޑައަޅާފަ އަޖަލު ހަމަވީމަ، މަލަކުލް މައުތު ވަޑައިގަތީމަ ދުނިޔެ ދޫކުރައްވަން ހުރި މީހެކޭ. އެހެންވީމަ ދުނިޔެ ދޫކުރުމަށް ފަހުގަ ތިބައިމީހުން އެ ހަމަތަކާ އުސޫލުތަކުގެ ގޮތްތަކުގަ ހިފަހައްޓާގެން ތިބުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ވަޞިއްޔަތުގެ ތެރޭގަ އެކަލޭގެފާނު ފުރަތަމަ ކުރެއްވި ވަޞިއްޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގަ ގަދަޔަށް ހިފުމަށް އެކަލޭގެފާނު ކުރެއްވި ވަޞިއްޔަތް. ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު ތިބައިމީހުންގެ ތެރޭ މި ދޫކުރައްވާފައިވާ ދޭއްޗަކީ އޭގެ ތެރޭގަ ތިބައިމީހުން ހިފަހައްޓާގެން ތިބިހާ ހިނދަކު މަގުފުރެދިގެން ނުދާނެ ދޭއްޗެއް. އަޅުގަނޑުމެން އާންމުކޮށް މަޝްހޫރުކޮށް އަޑުއަހަން ﷲ ގެ ފޮތާ ނަބިއްޔާގެ ސުންނަތު ވާހަކަ. އޭގެ ތެރޭގަ ﷲ ގެ ފޮތުގެ ވާހަކަ ބަޔާންކުރާ އެކަލޭގެފާނު ޙަދީޘް ކުރާފަވޭ. މި وأهل بيتي، وأهل بيتي ތިމަން ކަލޭގެފާނުގެ ގެކޮޅުގެ އަހުލުންނޭ. އެކަލޭގެފާނު ގޭގެ އާލުންނާ އާލު ބައިތުންނާ ގެކޮޅުގެ އަހުލުވެރިންގެ ނަން އިޙްތިރާމްކޮށް ޤަދަރުކުރުމާ، އެމީހުންގެ ގޮތުގަ އެބޭބޭކަލުން ގޮތުގަ ހިފެހެއްޓުމާ މީ އަޅުގަނޑުމެންނަށް އަމުރު ކުރެވިފައިވާ ކަންކަން. ޙަދީޘް ކުރެއްވި، أذكركم الله في أهل بيتي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތިމަން ކަލޭގެފާނުގެ ގެކޮޅުގެ އަހުލުވެރިންނަށް ރައްކާތެރިވުމަށް ތިބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު ނަޞޭޙަތް އިއްވަމޭ. އެހެންވީމަ ﷲ އަށްޓަކާ އެކަލާނގެ ދީނުގެ އަމުރެއް ގޮތުގަ، އެކަލާނގެ ޙަޟްރަތުން ލިބޭނެ ދަރުމަޔާ ސަވާބަށް އެދިގެން، އެކަލާނގެ ޙަޟްރަތުން އައިއްސާނެ ޢުޤޫބާތަކުން ރައްކާތެރިވުމަށްޓަކާ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހުލު ބައިތުންނަށް އަޅުގަނޑުމެން، އަހުލު ބައިތުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމްކޮށް ޤަދަރު ކުރަންޖެހޭ. ތިން ފަހަރަށް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ތަކުރާރު ކުރައްވާ. أذكركم الله في أهل بيتي، أذكركم الله في أهل بيتي، أذكركم الله في أهل بيتي. މި ރިވާޔަތަކީ ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތެއް. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަހުލު ބައިތުންގެ ތެރޭގަ އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުން ޝާމިލުވެގެންދޭ. އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ވަޑައިގެންނެވި ފާޠިމަތުގެފާނާ، މި ޢަލީގެފާނާ މި ދެމަފިރިކަނބަލުންގެ ދަރިދަރިކަލުންނާ އޭގެ ތެރެއިން މި އުފަންވެގެން އައި ދަރިފަސްކޮޅާ މި އާލު ބައިތުގެ ތެރޭގަ ހިމެނޭ ބޭބޭކަލުން އަޅުގަނޑުމެން ފޮތްތަކަށް ބަލާލާފިކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަހުގަ ޞަދަޤާތު ގޮތުގަ، ޒަކާތު ގޮތުގަ ދެވޭ ތަކެތި ހުއްދަވެގެން ނުވާ ބޭބޭކަލުންނަކީ އަހުލު ބައިތުން ތެރޭގަ ހިމެނޭ ބައެއް. ކޮންމެއަކަސް ނުކުތާއަކީ އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އަނބިއަނބިކަނބަލުންނާ ބެހޭގޮތުން. އެ ބޭބޭކަނބަލުންނަކީ އެކަލޭގެފާނުގެ ގެކޮޅުގެ އަހުލުވެރިންގެ ތެރޭގަ ވަދެގެން ދާނެ ބޭބޭކަނބަލުންކަން ޝައްކެއް ނެތް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމު އަޚުންނާ އުޚްތުން، އަޞްޙާބުބޭކަލުން ވަނީ މި ނަމޫނާ އަޅުގަނޑުމެންނަށް ދައްކަވާފަ. ކިހިނެއްތޯ އެ ބޭބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުންގެ ޙައްޤުތައް އަދާކުރައްވާފަވަނީ. އެބޭކަލުންނާ މެދުގަ، އެބޭބޭކަނބަލުންނާ މެދު ދެކިވަޑައިގެންފާނެ. އަބޫބަކުރުފާނު ވިދާޅުވެފަވޭ، ارقبوا محمدا صلى الله عليه وسلم في أهل بيته. ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާލު ބައިތުންނާ މެދު ތިބައިމީހުން ރައްކާތެރިވާށޭ. އެކަލޭގެފާނު ގެކޮޅުގެ އަހުލުވެރިންނާ، އެކަލޭގެފާނުގެ އަހުލުންނާ މެދުގަ ތިބައިމީހުން ރައްކާތެރިވާށޭ. މާނައަކީ އަހުލުންގެ ޙައްޤުތަކަށް ތިބައިމީހުން ރައްކާތެރި، އެމީހުންނަށް ކުރަންޖެހޭ އިޙްތިރާމާ ޤަދަރު ތިބައިމީހުން ކުރާށޭ. އަބޫބަކުރުފާނު ވިދާޅުވެފަވޭ، ތިމަން ކަލޭގެފާނުގެ އަސްލު ޤަރާބަތަށް ވުރެވެސް، ތިމަން ކަލޭގެފާނުގެ އުފަން ނަސްލުގެ ދަރިފަސްކޮޅަށް ވުރެވެސް ތިމަން ކަލޭގެފާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤަރާބަތު، އެކަލޭގެފާނުގެ ގާތްތިމާކަމާ، އެކަލޭގެފާނުގެ އަހުލު ބައިތުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުން ތިމަން ކަލޭގެފާނު އަރިހުގަ އިސްވެގެންވޭ. އެގޮތުގަ އެބޭކަލުން، އެބޭކަލުންގެ ޙަޔާތް ވޭތުކުރާފަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވި ފަދައިން އެކަލޭގެފާނު ލޯބިން އަމުރު ކުރައްވާފަ ހުރި އެހެން ފަރާތްތައް ދެކެވެސް އެކަލޭގެފާނު އަންގަވާފަ ގޮތުގެ މަތިން އެބޭބޭކަލުން ދިޔައީ ލޯބިވަމުން. އެއްވެސް ޙާލެއްގަ މި ލޯބީގަ ޙައްދުފަހަނައަޅާ ދިޔުމެއް ވެސް ނެތް. ޝިޔަޢީންގެ ބައެއް ޖަމާޢަތްތަކުގެ ފަރާތްތަކުން އާލު ބައިތުންގެ ލޯބީގަ ޙައްދުފަހަނައަޅާ ގޮސް، މި ޢަލީގެފާނާ އެކަލޭގެފާނު ދަރިދަރިކަލުން ފަރާތުން ވަޑައިގެންނެވި ބޭބޭފުޅުން، ޢަލީގެފާނުގެ ދަރިފަސްކޮޅުގެ ފަރާތްޕުޅުގެ ބޭބޭފުޅުން، އެއީ ދަރަޖާ ގޮތުން މަތިވެރި ގޮސް ރަސޫލުންގެ ދަރަޖައިން އުފުއްލާ، އިލާހުންގެ ދަރަޖައިން އުފުލާ، އެ ހިސާބަށް ލޯބީގެ ޙައްދުފަހަނައަޅާ ދިޔުމެއް ނެތް. ހަމަ އެހެންމެ ބައެއް ޖަމާޢަތްތަކުގެ މި ބައެއް ފިރުގާތައް ފަދައިން މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުންނާ އިދިކޮޅުވެ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް އެއްޗެހި ގޮވުމެއް ވެސް ނެތް. ޝިޔަޢީންގެ ތެރޭގަ ވެސް އާލު ބައިތުންނަށް ލޯބި ކުރާކަމުގެ ވާހަކަ ދައްކާފަ ހަމަ އެއާއެކު އެކަލޭގެފާނު ބައެއް އަނބިކަނބަލުންނަށް އެބަ އެއްޗެހި ގޮވާ. އެހެން މީ ހަގީގަތުގަ ހުރިހާ ގޮތަކުން ވެސް ޙައްދުފަހަނައަޅާ ދިޔުން. އަޅުގަނޑުމެން ސުންނަ ޖަމާޢަތުގެ ޢަޤީދާއަކީ އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުން، އެކަލޭގެފާނުގެ އަޞްޙާބުބޭކަލުން ދެކެ އަޅުގަނޑުމެން ލޯބިވުން، އަދި އެކަލޭގެފާނުގެ އާލު ބައިތުން ދެކެ ޚާއްޞަ ލޯތްބެއް އަޅުގަނޑުމެން ވޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެކޮޅުގެ އަހުލުވެރިން ކަމުގަ ވީތީ، އިސްލާމް ދީނުގަ އެބޭބޭކަލުންނަކީ، އެބޭބޭކަނބަލުންނަކީ ވަރަށް މަތިވެރި ދަރަޖައެއް ދެވިފައިވާ ބައެއްކަމުގަ ވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުންގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު، އެކަލޭގެފާނު އަނބިކަނބަލުންގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެކަލޭގެފާނާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم. މުއުމިނުންނަށް އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް ވުރެވެސް ނަބިއްޔާ އައުލާކަން ބޮޑޭ. އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ވުރެ ނަބިއްޔާގެ ޙައްޤުތަކަށް އަޅުގަނޑުމެން އިސްކަން ދޭންޖެހޭ. ހަމަ އެހެން ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާ އަންގަވާފަ ދެން އެ ވަޙީ ކުރަނީ ކީކޭތޯ؟ وأزواجه أمهاتهم، އަދި އެ ނަބިއްޔާގެ އަނބިއަނބިކަނބަލުންނަކީ އެއުރެންގެ މައިންނޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އީމާންކަމުގެ މި ޢާއިލާގެ، އީމާންކަމުގެ މި ޢާއިލާގެ މައިންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން، އުއްމަހާތުލް މުއުމިނީން. އީމާނުގެ އަހުލުވެރިން، އީމާނުގެ މަތިވެރި ނަސަބުގެ މައިންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިއަނބިކަނބަލުން. މި އީމާނުގެ މަތިވެރި ނަސަބުގެ ބަފާކަލުންނަކީ ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ، އެއަށްވުރެ މަތިވެރި ޝަރަފެއް ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ އީމާންކަމުގަ އަޅުގަނޑުމެންގެ މައިންނަށް އިޙްތިރާމް ކުރުން، އީމާންކަމުގަ އަޅުގަނޑުމެންގެ ބައްޕަ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޙްތިރާމް ކުރަން އަޅުގަނޑުމެން އަންގަވާފަ އޮންނަ އުސޫލުގެ ތެރެއިން. އެހެންވެ އަޅުގަނޑުމެންގެ މި އީމާންކަމުގެ ނަސަބުގެ ބަފާކަލުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މި އީމާންކަމުގެ ނަސަބުގެ މައިންނަކީ އުއްމަހާތުލް މުއުމިނީން، މުއުމިންތަކުންގެ މައިކަނބަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން. އަޅުގަނޑުމެންގެ އީމާންކަމުގެ މި ނަސަބުގެ އަޚުންނަކީ މުހާޖިރުންނާއި އަންޞާރީ ބޭކަލުން. މުހާޖިރުންނާ އަންޞާރުން އެއީ މި އީމާންކަމުގެ ނަސަބުގެ އަޚުންނަކީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާނުގެ އަހުލުވެރިންގެ ވާހަކަ ބަޔާންކުރައްވާ އެމީހުންގެ ސިފަ ކަމުގަ ބަޔާންކުރާފަވަނީ، والذين جاءوا من بعدهم، އެބައިމީހުންނަށް ފަހުގަ އެމީހުންނަކީ، يقولون ربنا، އެމީހުން ދަންނަވާ ދުޢާކުރާނެ އަޅަމެންގެ ވެރިރަސްކަލާއޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޯ، ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان. އަޅަމެންގެ ވެރިރަސްކަލާކޯއޭ، އަޅަމެންނަށް ފާފަ ފުއްސަވާންދޭ. އަދި ހަމައެއާއެކުގަ އެބޭކަލުން ދުޢާ ދަންނަވާނެ، ولإخواننا الذين سبقونا بالإيمان. އަހަރުމެންގެ ކުރިން އީމާންކަމުގަ އިސްވެ ގޮއްސާވާ އަހަރުމެންގެ އަޚުންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭ. އެހެންވީމަ، އީމާންކަމުގެ މަތިވެރި ނަސަބުގެ ބަފާކަލުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އީމާންކަމުގެ މަތިވެރި ނަސަބުގެ މި ޢާއިލާގެ މައިކަނބަލުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިއަނބިކަނބަލުން، އުއްމަހާތުލް މުއުމިނީން. އީމާންކަމުގެ މި މަތިވެރި ނަސަބުގެ އަޚުންނަކީ، އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަކީ މުހާޖިރުންނާއި އަންޞާރުން. މި މަތިވެރި ނަސަބު، މި މަތިވެރި ގުޅުން، މީ އެންމެ މަތިވެރި ގުޅުން. އީމާންކަމު ގުޅުން އެއީ އެންމެ މަތިވެރި ގުޅުން. ހަމައެކަނި ނަސަބު ގުޅުމެއް ނޫން. އަޅުގަނޑުމެން ގުޅުމަކީ ނަސަބުގެ ފަރާތުން އަންނަ ގުޅުމެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދުޝްމަނުން ކަމުގަ ވާނަމަ، ޢަދާވާތްތެރިން ކަމުގަ ވާނަމަ، އެ ނަސަބު ގުޅުން އަޅުގަނޑުމެން ކަނޑާލަން ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މައިގަނޑު ގުޅުމަކީ ތައުޙީދުގެ ޢަޤީދާގެ ދަށުގަ ޖަމާވެފައިވާ ﷲ އަށްޓަކާ ލޯބިވުމުގެ މަތިވެރި ގުޅުން. އެ ލޯބީގެ މަތިވެރި ދަރަޖަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދައްކަވާފަ މަތިވެރި ލޯބި. އެކަލޭގެފާނު ދެކެ ލޯބިވާން ޖެހޭ. އެކަލޭގެފާނު ގެނެސްދެއްވި ކަންކަމަށް ލޯބިވާން ޖެހޭ. އެކަލޭގެފާނު ލޯބި ކުރެއްވި މީހުންނަށް އަޅުގަނޑުމެން ލޯބި ކުރަން ޖެހޭ. އަދި އެކަލޭގެފާނު ދެކެ ލޯބިވި ފަރާތްތަކަށް އަޅުގަނޑުމެން ލޯބި ކުރަން ޖެހޭ. ލޯބިވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިއަނބިކަނބަލުންނަކީ ޚުދު އެކަލޭގެފާނު އެ ޒަމާނުގަ ދިރިއުޅުން އެތައް ބައިވަރު އަންހެން ކަނބަލުންގެ ތެރެއިން އެކަލޭގެފާނުގެ ޙަޔާތުގެ ބައިވެރިން ގޮތުގަ އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވި ބޭބޭކަނބަލުން އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެ ޒަމާނުގަ ދުނިޔޭގަ އުޅުއްވި މީސްމީހުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެންމެ ފަހުގެ ރިސާލަތު ފުރިހަމަ ކުރުމަށްޓަކާ އިންސާނުންގެ ތެރެއިން އިޚްތިޔާރު ކުރެއްވި ބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ އިންސާނުންގެ ތެރެއިން އެންމެ މާތް ސާހިބާއަކީ. އާދަމްފާނު ފެށިގެން ގޮސް އެންމެ ފަހުގެ އިންސާނާ ހަމަޔަށް ދުނިޔޭގަ ﷲ އުފެއްދި ހުރިހާ އިންސާނުންގެ ތެރެއިން އެންމެ މާތް މަތިވެރި ސާހިބާއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި ޤިޔާމަތްދުވަހު މީސްތަކުންގެ ސާހިބަކީ ވެސް އެއީ. أنا سيد ولد آدم يوم القيامة ولا فخر. ޤިޔާމަތްދުވަހު ތިމަންކަލޭގެފާނަކީ މީސްތަކުންގެ ސާހިބާއޭ ޙަދީޘް ކުރެއްވި. އޭގަ ފަޚުރުވެރިވުމުގެ ގޮތަކު ނޫނޭ. އެހެންވީމަ، ﷲ އިޚްތިޔާރު ކުރެއްވި މާތް އަޅަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ އެއްކޮށް ދުނިޔޭގެ ޙަޔާތް ހޭދަކުރުމަށްޓަކާ ޙަޔާތުގެ ބައިވެރިން ގޮތުގަ އިޚްތިޔާރު ކުރެއްވި ބޭބޭކަނބަލުންނަކީ އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުން އުއްމަހާތުލް މުއުމިނީން ރިޟްވާނުﷲ ޢަލައިހިމް އަޖްމަޢީން. އަދި ކޮބާތޯ ހަމައެކަނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޚްތިޔާރެއް ނޫން އެއީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަބިއްޔެއްގެ ޞުޙްބަތުގަ، އެ ނަބިއްޔެއްގެ ގެކޮޅުތަކުގަ، އެކަލާނގެ ނަބިއްޔާގެ ޚިދުމަތުގަ އިޚްތިޔާރު ކުރެއްވި އެ ބޭބޭކަނބަލުން އަދި ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވެސް އެ ބޭބޭކަނބަލުން ބަދަލު ކުރުމާ ވަކި ހިސާބަކުން ފެށިގެން އަލަށް މީހުންނާ އިނުމާ މީހަކު ވަރިކުރުމާ މިއިން އެއްވެސް ކަމެއް ޤުރުއާނުގަ މަނާ ކުރެއްވި. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާގެ ޞުޙްބަތަށް އެ ނަބިއްޔާގެ ޙަޔާތުގެ ބައިވެރިން ގޮތުގަ އިޚްތިޔާރު ކުރެއްވި ރުހިވޮޑިގެން ބޭބޭކަނބަލުން އުއްމަހާތުލް މުއުމިނީން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޙްޒާބުގެ 52 ވަނަ އާޔަތު ވަޙީ ކުރާފަވަނީ، لا يحل لك النساء من بعد ولا أن تبدل بهن من أزواج ولو أعجبك حسنهن إلا ما ملكت يمينك وكان الله على كل شيء رقيبا. މީގެ ފަހުން ކަލޭގެފާނަށް އިތުރު އަންހެނުންނާ ކާވެނިކުރުން ހުއްދަވެގެން ނުވޭ. އޭގެ މާނައަކީ އިތުރު މީހަކު ވަރިކުރުމަސް އިތުރު މީހަކު ގެނައުމަސް ހުއްދަވެގެން ނުވޭ. މިހާރު ކަލޭގެފާނު އަނބިކަނބަލުން ތިތިބޭ ބޭކަނބަލުންނަކީ ކަލޭގެފާނު އަނބިކަނބަލުންނޭ ދުނިޔޭގަވެސް އަދި އުޚްރަވީ ޙަޔާތުގަވެސް. އަދި އެކަނބަލުންގެ ރީތިކަން ކަލޭގެފާނު އަޖާއިބުފުޅުވާ ދަރަޖައިން ހުއްޓަސް، ކަލޭގެފާނު އަނބިކަނބަލުންގެ ތެރެއިން ބައެއްގެ ބަދަލުގަ އެހެން ބަޔަކާ ކާވެނި ކުރުން ވެސް ކަލޭގެފާނަށް ހުއްދަވެގެން ނުވޭ. ކަލޭގެފާނަށް މިލްކުވެގެންވާ އަޅު އަންހެނުން މެނުވީ ކޮންމެ ކަމެއްގެ މައްޗަށް ބައްލަވާވޮޑިގެންވާ ކަލަކު ކަމުގަ ﷲ ވޮޑިގެންވޭ. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޚްތިޔާރު، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފަ އިޚްތިޔާރު. އެ އަންހެން ބޭބޭކަނބަލުންނަކީ އެ ކަލާނގެ ޙަބީބުގެ ބައިވެރިން ގޮތުން. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޒައިނަބް ބިން ޖަޙްޝް ކާވެންޏާ ބެހޭ ގޮތުން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައެއް ކާވެނިތަކަކީ ދުނިޔޭގަ ބިމުގަ އިންސާނުން ކުރައްވާފަ ކޮށްފަހުރި ކާވެނިތައް. އަނެއްބައި ކާވެނި ގޮތުގަ ޚާއްޞަކޮށް ޒައިނަބުގެފާނު ކާވެނި އަޅުގަނޑު ފާހަގަކޮށްލި އެކަމަނާގެ ކާވެނިފުޅަކީ އުޑުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށްދެއްވި ކާވެންޏެއް. އެހެން ޤުރްއާނުގަ ﷲ އަންގަވާފަވަނީ، فلما قضى زيد منها وطرا زوجناكها. ޒައިނަބް ބިން ޖަޙްޝާ ބެހޭ ގޮތުން ވަޙީ ކުރާފަވަނީ އަލް-އަޙްޒާބުގެ 37 ވަނަ އާޔަތުގަ. އެކަމަނާ މީހަކާ، މި ޒައިދުގެފާނާ ކާވެނި ކުރައްވާ، ޒައިދުގެފާނާ އެއްކޮށް އަނބެއް ގޮތުގަ އެކަމަނާ އުޅުމަށް ފަހުގަ، އެކަމަނާ އެކަލޭގެފާނާ އެކު ރޭކުރުމަށް ފަހުގަ، ދެން ވަރިކުރައްވާ ޢިއްދަ ހަމަވީމަ ތިމަން ރަސްކަލާނގެ އެކަމަނާގެ ކާވެނިފުޅު ކަލޭގެފާނާ ކޮށްދެއްވީ. އެހެން ޒައިނަބްފާނު އެކަމަނާގެ އެހެން އުޚްތުން މާނައަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިކަނބަލުންގެ މައްޗަށް ޚުދު އެކަމަނާ ފަޚުރުވެރިވެވަޑައިގެން ކަމެއް. އެކަމަނާ ވިދާޅުވާނެ ތިޔަ ހުރިހާ ބޭކަނބަލުން ކާވެނި ކޮށްދެއްވީ ބިމުގަ ތިކަނބަލުންގެ ވަލިއްޔުންނޭ. އެހެންނަމަވެސް، ތިމަން ކަމަނާ ކާވެނި ކޮށްދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑުގެ މަތިންނޭ. އެހެންމަ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޚްތިޔާރު، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޚްތިޔާރު. ބަދަލުކުރުމާ އިތުރުކުރުން މަނާކުރެވިފައިވަނީ ހަމަ އެއާ އެކުގަ ބައެއް ބޭކަނބަލުން ޚާއްޞަކޮށް ޒައިނަބް ބިން ޖަޙްޝް ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ ކާވެންޏަކީ އުޑުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށްދެއްވާފަ ހުރި ކާވެނިތައް. ލޯބިވެތި ޢިއްޒަތްތެރި ކާވެނި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރްއާނުގެ އެތައް އާޔަތެއް އަޅުގަނޑުމެންނަށް މި އެބޭކަނބަލުންގެ މާތްކަމާ ބެހޭ ގޮތުން ބަޔާންކޮށްދެއްވާފައި. އަދި އަލް-އަޙްޒާބުގެ 32 އާޔަތު ވަޙީ ކުރާފަވަނީ، يا نساء النبي لستن كأحد من النساء إن اتقيتن. އޭ ނަބިއްޔާގެ އަނބިކަނބަލުންނޭ. ތިޔަކަނބަލުންނަކީ އެހެން މީސްތަކުން ފަދަ، އެހެން އަންހެން ބޭބޭކަނބަލުން ފަދަ ބައެއް ނޫނޭ. ތިޔަކަނބަލުން ތަޤްވާވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ތަޤްވާވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެހެން ބޭކަނބަލުންނަށް ދެއްވާ އެތައް ބައިވަރު، އެތައް ގުނައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމަޔާ ސަވާބު ތިކަނބަލުންނަށް އެކަލާނގެ ދެއްވާނެ. އެ މަތިވެރިކަމުގަ، މާތްކަމުގަ އެކަނބަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މާތްކުރައްވާފަ މަތިވެރި އަންހެން ކަނބަލުން. އެގޮތުން އަޅުގަނޑު ދެންނެވި ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންނާ އެކަލޭގެފާނަށް ފަހުގަ އެއްވެސް މީހަކަށް ކާވެނި ކުރުން ވެސް ޙަރާމް ކުރާފަ. އަދި އެކަލޭގެފާނަށް އުނދަގޫ ކުރުމުގެ ތެރޭގަ ހިމެނިގެންވާ ކަމެއް ކަމުގައި އެކަން ބަޔާން ކުރާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وما كان لكم أن تؤذوا رسول الله. ތިބާމީހުންނަށް ހުއްދަވެގެން ނުވޭ ﷲގެ ރަސޫލާ އުނދަގޫ ކުރުން. ولا أن تنكحوا أزواجه من بعده أبدا. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ތެރެއިން އެއްވެސް މީހަކަށް ދުވަހަކުވެސް ފަހަރެއްގަވެސް އެއިން ބޭކަނބަލަކާ ކާވެނި ކުރުން ތިބާމީހުން ތެރެއިން އެއްވެސް މީހަކަށް ޙަލާލުވެގެން ނުވޭ. މާތްނާ ކާވެނި ކުރުން ޙަރާމްވާ ފަދައިން އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިކަނބަލުންނާ ކާވެނި ކުރުން އެއްވެސް މީހެއް އެކަލޭގެފާނު ފަހުގަ ވަނީ ޙަރާމް ކުރައްވާފަ. އެހެންވީމަ އެ ޙުރުމަތް ދެމި އޮންނާނެ އެކަނބަލުންގެ ކުރަންޖެހޭ ތަޤްދީރާ މާތްކަމާ މަތިވެރިކަން އުއްމަހާތުލް މުއުމިނޫންގެ އުސޫލުން. އެބޭކަނބަލުންނަކީ އީމާނުގެ އަހުލުވެރިންގެ މާތްކަމުގެ އުސޫލުން އަޅުގަނޑުމެން އިޙްތިރާމްކޮށް ޤަދަރު ކުރަންޖެހޭނެ ބައެއް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަނބަލުންގެ މާތްކަމާ މަތިވެރިކަމަށްޓަކާ، އެކަނބަލުންގެ ތެރެއިން އީމާންވެ ތަޤްވާވެރި ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް މަތިވެރި ދަރުމަޔާ ސަވާބު ދެއްވާނެކަން ވަޢުދުވެވޮޑިގެންފާވަނީ. އަލް-އަޙްޒާބުގެ 31 އަޅުގަނޑުމެން މި އާޔަތްތައް ނަޒަރު ހިންގާލީމަ ފެންނާނެ، ومن يقنت منكن لله ورسوله، ތިބާމީހުން ތެރެއިން ﷲ އާ އެއިލާހުގެ ރަސޫލާއަށް ކިޔަމަންތެރިވެއްޖެ މީހާ، وتعمل صالحا، އަދި ހެޔޮ ޢަމަލު ކޮށްފި މީހާ، نؤتها أجرها مرتين، ތިމަން ރަސްކަލާނގެ އެމީހަކަށް އެމީހެއްގެ ދަރުމަޔާ ސަވާބު ދެގުނައިން އިތުރު ކޮށްދެއްވާ ހުށީމޭ. وأعتدنا لها رزقا كريما، އަދި ޤިޔާމަތްދުވަހު ސުވަރުގޭގަ އެބައިމީހުންނަށް މަތިވެރިވެގެންވާ ރިޒްޤު ތިމަން ރަސްކަލާނގެ ކަނޑައަޅުއްވާފަ. އީމާނުގެ އަހުލުވެރިންގެ އިތުރުން ޚާއްޞަކޮށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންނަށް. ހަމަ އެހެންމެ އެކަނބަލުންގެ ގޭގަ ކިޔެވެމުންދާ އާޔަތްތަކަށް ތަބާވެ، އެ އާޔަތްތަކަކީ އެކަނބަލުން ގޭގަ އިއްވެމުންދަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެކޮޅުތަކުގަ އިއްވެމުންދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ. ވަޙީ ބާވާލެވެމުންދަނީ އެކަނބަލުންގެ ގޭކޮޅުތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންނަވަނިކޮށް. އެއްވުރެ މާތް މަތިވެރި ޢާއިލާއެއް، އެއްވުރެ މާތް މަތިވެރި ޝަރަފެއް ކޮބާތޯ؟ އެއިން ބޭކަނބަލެއްގެ އަރިހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންނަވަނިކޮށް އެ ގެކޮޅުތަކަށް އެބަ ވަޙީ ބާވާލެއްވޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަނބަލުންނަށް ވަޙީ ކުރާފަނީ، "واذكرن ما يتلى في بيوتكن من آيات الله والحكمة." ތިކަނބަލުން ގެކޮޅުތަކަށް ބާވާލެވެމުންދާ ﷲ ގެ އާޔަތްތަކާއި ޙިކްމަތް ތިބައިމީހުން ތިކަނބަލުން ޒިކުރު ކުރާށޭ. "إن الله كان لطيفا خبيرا." ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އޯގާވަންތަކަން ބޮޑުވެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ ކަމުގައިވޭ. އެހެންވީމަ އެއީ އެކަނބަލުން ލިބޭ ވަރަށް މަތިވެރި ޝަރަފެއް. އެކަނބަލުން އެ އާޔަތްތަކަށް ތަބާވެ، އެ އާޔަތްތަކާ އެއްގޮތަށް އެކަނބަލުން ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، އެކަނބަލުން ޝަރަފް ﷲ މަތިވެރި ކުރާފައި. ﷲ ވަޙީ ކުރާފަނީ، "وأقمن الصلاة وآتين الزكاة." ތިކަނބަލުން ނަމާދު ޤާއިމު ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ. "وأطعن الله ورسوله." އަދި ﷲ އާ އެ އިލާހުގެ ރަސޫލާ ކިޔަމަން ގަންނާށޭ. "إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا." ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާކަން ކަށަވަރީ، އޭ އަހުލު ބައިތުންނޭ، ތިބާމީހުން ކިބައިން ފާފަތައް ދުރުކުރައްވާ، ފުރިހަމަ ޠާހިރު ކުރެވުމަކުން ތިޔަކަނބަލުން ޠާހިރު ކުރެވުމަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ގޮތް. އަހުލު ބައިތުން ވާހަކަ މިތާ ބަޔާން ކުރާފަ އޮތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންނާ ބެހޭގޮތުން މުޚާޠަބު ކުރައްވާފައިވާ އާޔަތުގަ. އެހެން ﷲ ވަނީ އެކަނބަލުން ޠާހިރު ކުރައްވަން އިރާދަ ކުރައްވާ، އެކަނބަލުން ގެތަކުގަ ކިޔަވަމުންދަނީ ﷲ ގެ ވަޙީ، ތިލާވަތު ކުރަމުންދަނީ އެ އިލާހުގެ މަތިވެރި ޙިކްމަތް. އެހެން ވަރަށް މަތިވެރި މަޤާމެއްގަ ތިއްބެވި ބައެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންނަކީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އަޚުން، މި މައުޟޫޢު ވަރަށް ދިގުކޮށް އަޅުގަނޑު ވާހަކަ ދެއްކިދާނެ. އެކަނބަލުން ވަނީ ދުނިޔޭގެ އެންމެހާ ޒީނަތްތެރިކަމުގެ މައްޗަށް އުޚްރަވީ ޙަޔާތާ، ﷲ ގެ ރަސޫލާ އުޚްރަވީ ޙަޔާތް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބު އިސްކޮށް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރޭގަ މި ކޮންމެސް ވަރަކަށް ދުނިޔޭގެ ބައެއް ކަންކަން، މާނަޔަކީ ދުނިޔޭގެ މި ޚަރަދު ބަރަދު ކަންތަކާ އެއްޗިހި ކޮންމެސް ވަރަކަށް މިހެން މި އެކި އެކި ވާހަކަ ދެކެން ފެށީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަނބަލުންނަށް ދެއްވި އިޚްތިޔާރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިޚްތިޔާރު ދެއްވި. ﷲ އަންގަވަނީ، "يا أيها النبي قل لأزواجك." އޭ ނަބިއްޔާ، ކަލޭގެފާނު އަނބިކަނބަލުންނަށް ވިދާޅުވާށި، "إن كنتن تردن الحياة الدنيا وزينتها." ތިޔަކަނބަލުން ދުނިޔޭގެ ޙަޔާތަށް، އެ ދުނިޔޭގެ ޒީނަތްތެރިކަން ބޭނުން ކަމުގަ ވާނަމަ، "فتعالين." އަންނާށޭ ތިކަނބަލުން، "أمتعكن وأسرحكن سراحا جميلا." ތިކަނބަލުންނަށް ކައިވެނީގަ މުތުޢާ ތިމަން ކަލޭގެފާނު ދެއްވާ. މާނައީ ވަރިކުރާ ޙާލަތުގަ ފިރިމީހާ އަނބިމީހާއަށްޓަކާ ދިނުން ބާރު އަޅުވާފައި ކަމީ ޚަރަދު ގޮތުގަ ކޮންމެސް އެއްޗެއް. އެ ވަނަކީ އޭނާގެ ދިރިއުޅުން އެހާ ދުވަހަކު ހޭދަކުރީމަ، އޭނާގެ މުދަލުން ބައެއް އޭނަ ދިނުމަކީ ހަމަ ވަރަށް ބޮޑަށް އިޙްސާންތެރިކަން އޮންނަ ކަމެއް، ޤުރުއާނުގަ ބާރު އަޅާފައި ކަމެއް. އެހެން މުތުޢާ ގޮތުގަ ތިމަން ކަލޭގެފާނު މުތުޢާ ދެއްވާ ހުށީމެ، އަދި ރީތިވެގެންވާ ވަރިކުރުމަކުން ވަރިކުރައްވާ ހުށީމެ. ތިކަނބަލުން ބޭނުންފުޅު ކަމުގަ ވާނަމަ. އެކަމަކު، އެކަނބަލުން އިޚްތިޔާރު ކުރެއްވީކީ އެއް ނޫން. އެކަނބަލުން އިޚްތިޔާރު ކުރެއްވީ އެ ދަތި ޙަޔާތުގަ ބައްލަވާ، މި ތިން ހިލާލު، މާނައީ 3 މަސްދުވަސް ވަންދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެކޮޅުގެ ބަދިގޭގަ އަލިފާން ރޯ ނުކުރައްވާ އެއްޗެއް ނުކައްކާ 3 މަސްދުވަހު އެ ދަތިކަމުގަ މީހުންގެ މަލާމާތާ، މީހުންގެ ފުރައްސާރަޔާ، ހަމަ އެހެންމެ ހަނގުރާމަތަކާ އެތައްބާރު ދަތި ޙާލަތެއްގަ އެ ނަބިއްޔާ އެއްކޮށް އެބޭކަނބަލުން އިޚްތިޔާރު ކުރެއްވި ކެތްތެރިކަމާއެކު ﷲ އާ އެ އިލާހުގެ ރަސޫލާގެ މަގު. ދެން ﷲ އަންގަވަނީ، "وإن كنتن تردن الله ورسوله." ތިކަނބަލުން ބޭނުން ވަނީ ﷲ އާ އެ އިލާހުގެ ރަސޫލާ ރުއްސެވުން ކަމުގަ ވާނަމަ، "والدار الآخرة." އަދި އާޚިރަތުގެ ދަރުމަޔާ ސަވާބު ކަމުގަ ވާނަމަ، "فإن الله أعد للمحسنات منكن أجرا عظيما." ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަކަނބަލުންގެ ތެރެއިން އިޙްސާންތެރިވި މީސްމީހުންނަށްޓަކާ މަތިވެރިވެގެންވާ ދަރުމަ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، މި އިޚްތިޔާރު ދެއްވުނީމާ ވެސް އެކަނބަލުން އިޚްތިޔާރު ކުރެއްވީ ދުނިޔޭގެ ޒީނަތެއް ނޫން. އެކަނބަލުން އިޚްތިޔާރު ކުރެއްވީ ދުނިޔޭގެ ތަނަވަސްކަމެއް ނޫން. އެކަނބަލުން އިޚްތިޔާރު ކުރެއްވީ އެ ފަޤީރުކަމާ ދަތި ޙާލަތާ އެކު ވެސް ﷲ އާ އެ އިލާހުގެ ރަސޫލާގެ ލޯބި އުޚްރަވީ ޙަޔާތް އިޚްތިޔާރު ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ އެކަނބަލުންނަށް އެ ފުރުޞަތެއް މަތިވެރި ދަރަޖަ ދެއްވާފަ، އުޚްރަވީ ޙަޔާތް ދުނިޔޭގެ ޙަޔާތުގެ މައްޗަށް އެބޭކަނބަލުން އިސްކުރެއްވީތީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުންނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ މުޢާމަލާތު ކުރާނުގެ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަން. ޝައްކެއް ނެތް، ގޭގޭގެ އަހުލުވެރިންނާ މުޢާމަލާތު ކުރާނުގެ ޤުރުއާނުގަ ބާވާލެވުމަކީ އެ ގެއެއްގެ މަތިވެރިކަން ދޭހަކޮށްދޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެކޮޅު ތެރެ ވަދެ ނިކުމެ އުޅުމަށް ބައެއް ބޭކަލުން އެކަލޭގެފާނުގެ ކާތަކެތިން ފަރީކުޅުން ވަރަށް ގިނަ ބޭކަލުން ލޯބި ކުރައްވާ އެ ބަރަކާތް ޙާޞިލު ކުރުމަށްޓަކާ. ދެން ބައެއް ބޭކަލުން ބައްލަވާ އުޅުއްވާ އެކަލޭގެފާނު ގޭގެ ބަދިގެކޮޅެއްގަ އެކަލޭގެފާނު ގެކޮޅުގަ އެއްވެސް އެއްޗެއް ކައްކާ އުޅޭތޯ ބަލާ، އެ ތެލިތަށީގެ ޙަރަކާތްތައް ބަލަން ބައެއް ބޭފުޅުން ތިއްބަވާތީ ޤުރުއާން އެކަން ވެސް މަނާ ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، يا أيها الذين آمنوا، އީމާންވެއްޖެ މީސްތަކުންނޭ، لا تدخلوا بيوت النبي إلا أن يؤذن لكم، ނަބިއްޔާ ގެކޮޅުތަކަށް ތިބާމީހުން ނުވަންނާށޭ، އިޒްނަ ލިބިއްޖިއްޔާ މެނުވީ. إلا أن يؤذن لكم إلى طعام، ކާއެއްޗަކަށް ދަޢުވަތު ދޭ ނުވަތަ ކާއެއްޗަކަށް އިޒްނަ ލިބިގެންވާ ޙާލުގަ މެނުވީ ނުވަންނާށޭ. غير ناظرين إناه، އެ ކުރިން ދެންނެވި ފަދައިން އެ ތެލިތަށީގެ ޙަރަކާތްތައް ކައްކާތޯ މި ޙަރަކާތްތައް ބަލަން ނުތިބޭށޭ. ދަޢުވަތު ދެވިއްޖާމަ ކާއެއްޗަކަށް ވަންނާށޭ. އެކަމަކު އެ ކާއެއްޗެއް ހަދާތޯ ބަލާ، އެ ކާއެއްޗަކަށް އަމިއްލަ ހައިސިއްޔަތުން ހާޒިރުވެ އެހެން ނޫޅޭށޭ. ولكن إذا دعيتم، އެހެނެއްކަމަކު ތިބާމީހުންނަށް ދަޢުވަތު ދެވިއްޖާމަ، فادخلوا، ވަންނާށޭ. فإذا طعمتم، ތިބައިމީހުން ކައި އަވަދިވެއްޖެއްޔާ، فانتشروا، ތިބައިމީހުން އެނބުރި ދާށޭ. ގޭގަ މަޑު ނުކުރާށޭ. ولا مستأنسين لحديث، އެކަލޭގެފާނާ ވާހަކަ ދެއްކުމަށްޓަކާ ގިނައިރު ގޭގަ ނުތިބޭށޭ. ކީއްވެގެންތޯ؟ إن ذلكم كان يؤذي النبي، އެކަން ނަބިއްޔާއަށް ދަތިވެގެންވާ، އުނދަގޫވެގެންވާ ކަމެއްކަމުގަ ވޭ. فيستحيي منكم، އެކަލޭގެފާނު ލަދުވެތިވަޑައިގަންނަވޭ ދާށޭ ވިދާޅުވާ. އެހެން އެކަލޭގެފާނު އުނދަގޫވެގެން، އެކަލޭގެފާނު އުނދަގޫ، އެކަލޭގެފާނު ގެކޮޅުގަ އަހުލުވެރިންނަށް ވާ އުނދަގުލަކަށް ވެގެންދާނެ. އެހެން ގޭގެ އަހުލުވެރިންނަށް މުއާމަލާތު ކުރާނެ ގޮތް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ. والله لا يستحيي من الحق، ﷲ ޙައްޤު ގޮތް ބަޔާން ކުރުމަށް ލަދުވެތިވޮޑިއެއް ނުގަންނަވޭ. އެހެން ޤުރުއާނުގަ އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން، އެކަލޭގެފާނު ގޭގެ އަހުލުވެރިންގެ ފަރާތްޕުޅުން އެވަނީ އެކަލޭގެފާނާ އެކަލޭގެފާނު ގޭގެ އަހުލުވެރިންނަށް މުއާމަލާތު ކުރަން ޖެހޭ ގޮތް ބަޔާން ކުރާފަ. އަދި އެކަނބަލުންނާ ސީދާ ސީދާ ގޭތެރެއަށް ވަދެ އެކަނބަލުންނާ ވާހަކަ ދެއްކުންވެސް މަނާ ކުރާފަވަނީ. ﷲ ތަޢާލާ ޤުރުއާން ވަޙީ ކުރާފަ، وإذا سألتموهن متاعا، އެކަނބަލުންނާ އެއްޗަކާ މުދަލަކާ ބެހޭގޮތުން ކަމަކާ ބެހޭގޮތުން އެދި ދަންނަވާ ކަމުގަ ވާނަމަ، فاسألوهن من وراء حجاب، ޙިޖާބެއްގެ ފަހަތުން އެކަނބަލުންނާ ވާހަކަ ދައްކާށޭ. ذلكم أطهر لقلوبكم وقلوبهن، އެގޮތް ތިބޭކަލުން ހިތްތަކަށާ އެކަނބަލުން ހިތްތަކަށް ޠާހިރުކަން ބޮޑު. އެހެން އެތައް ބައިވަރު ޝަރަފެއް އެކުލެވިފާ ބޭކަލުން އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާލު ބައިތުންނަކީ. އަޅުގަނޑުމެން އެކަނބަލުންނަށް އިޙްތިރާމްކޮށް ޤަދަރުކުރަން ޖެހޭ. އަޅުގަނޑުމެން ހިތުގަ ޚާއްޞަ ލޯތްބެއް އެކަނބަލުންނަށްޓަކާ ދޭން ޖެހޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނަމޫނާ ކަމުގަ އެކަނބަލުންގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އިރާދަކުރެއްވި މާދަމާ އަޅުގަނޑުމެން މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމްގެ ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގިނަ އަނބިކަނބަލުންނާ ކައިވެނި ކުރެއްވި ޙިކްމަތަކީ ކޮބާތޯ؟ އަދި އެކަލޭގެފާނު އެންމެ ލޯބިފުޅުވާ އަނބިކަނބަލާ އަޅުގަނޑުމެންގެ އިންސާނުންގެ ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ އަހުލުވެރިން ތެރެއިން އަދި ކުރީގެ ދިޔަ މީސްތަކުން ތެރެއިން ވެސް އިޚްތިޔާރު ކުރައްވާފަ އެންމެ މާތް އަންހެން ކަމަނާއަކީ ޚަދީޖާ ބިންތު ޚުވައިލިދު ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ. އެކަމަނާގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން އިރާދަކުރެއްވި މާދަމާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.